종이 첫 번째 기념사예요. 우리 진행 삭제 있나요? 태극기 앞이 종이입니다. 한번 더? 종이 설명사가 잠시 설명드리겠습니다. 안녕하십니까. 우리마을 LP하우스에 오신 것을 환영합니다. 저는 부산문화관광회사사 김정입니다. 이곳에서 서 계신 이분들은 2005년 당시 한국 대통령께서 20곡의 탁구의 정상을 맞이하고자 합니다. 저 지금 모시고 있는 12장생들은 서울 창덕궁에 있는 12장생들은 재현한 역파입니다. 한국의 전통 공예품이 낮은 실기로 자괴, 신분, 상하를 통해서 2005년 에이펙 회의를 기념하기 위해서 특별히 제작된 작품입니다. 조선시대에 임금께서 신하들에게 복을 빌기 위해서 해마다 선물을 하사하셨는데 장수를 비는 특히 우한학으로 표현되어 있는 저 20마리의 학을 하는 것입니다. 다음 장소 이동해도 되도록 하겠습니다. 총리님한테 난 맞춤을 드리겠습니다. 잠시 의자 정리하겠습니다. 뭐 사회를 보는 사람은 따로 없는 거죠. 우리 이시바 총리님, 우리 대한민국 국민들과 함께 우리 총리님과 우리 함께 방문하신 일본의 강요 여러분 진심으로 환영합니다. 제가 일본을 방문했을 때 우리 총리님부터 정말로 많은 분들이 많은 준비를 통해서 크게 환영해 준 점에 대해서 지금도 매우 감사하게 생각하고 있습니다. 私の訪日に際しまして、総理をはじめとしまして、様々な方々より、多大なるご準備を通じて私たちを大いに歓迎してくださいましたことに、今もなお感謝を申し上げたいと思います。 특히 정말 음식을 잘 준비해 주셨는데 그중에 이시바 카레가 최고였습니다. 特にその中でも最も用意がよくできていたのが料理でありましたけれども、その中でも石破カレーが印象深かったです。 네. 그리고 오늘의 이 정상회담은 한국과 일본만 서로 할 수 있는 그야말로 셔틀 외교의 진수라고 할 수 있는데 정말 한국과 일본은 물리적으로 가까운 거리이기도 하지만 제가 취임 100일 만에 무려 우리 총리님을 3번씩이나 뵀습니다. そして本日開かれますこの韓日首脳会談は韓国と日本だからこそできるシャトル外交の真骨頂だというふうに言えます。韓国と日本両国は物理的にも近いこともありますので、私就任後約100日余り過ぎていますけれども、もうすでに3度総理にお会いしております。 제가 지금 서울에서 전용 열차를 타고 내려왔는데 아마도 총리님께서 일본에서 부산으로 날아온 것과 거의 시간이 비슷하거나 오히려 더 시간이 짧았을 것 같습니다. ソウルから私はこちらまで参るまでに専用の列車を利用しましたけれども、私がソウルからプサンまで来るときにかかった時間より、おそらく総理が日本からプサンまで来た時間の方が似ているか、またはより短かったのではないかと思います。 한국과 일본이 물리적으로 가까운 이 거리만큼 정서적으로도
경제적으로도 또 사회 문화적으로도 안보상으로나 정말로 가까워지기를 바랍니다. 韓国と日本が物理的な距離が近いことほど、感情的にも、また経済的にも、社会文化的にも、そして安全保障的にも近くなればということを願っております。 제가 처음 뵀을 때 한국과 일본은 앞마당을 같이 쓰는 이웃과 같은 관계라고 말씀드렸는데 세상이 점점 어려워질수록 이 가까운 이웃들 간의 정리와 교류가 정말로 중요하다고 생각됩니다. 私、最初に総理にお会いしたときに韓国と日本の関係を前の庭を共有する隣人のような関係だというふうに申し上げましたけれども、今、世の中が難しくなっている時期だからこそ、難しくなればなるほど、隣人の間での情、そして交流が非常に重要ではないかというふうに思います。 셔틀 외교를 정착시켜서 한국과 일본 사이에 정말 시도 때도 없이 함께 오가면서 공동의 발전을 기약했으면 좋겠습니다. シャトル外交をしっかりと定着させまして、韓国と日本の両国の間では時を分かつことのなく行き来して共に発展をさせていきたい、そういう思いであります。 제가 총리님께 다음 셔틀 외교로 한국을 방문하게 되시면 가급적이면 서울이 아닌 지방에서 뵙자고 말씀드렸는데 역시 총리님께서 지방 창생에 특별히 지역 발전에 특별히 관심 있는 분이셔서 그랬겠지만 흔쾌히 이 부산에서 양자회담을 할 수 있도록 동의해 주신 데 대해서 각별히 의미를 부여합니다. 私は総理との間でお話をしたときに、次のシャトル外交のために韓国を訪問される際にはなるべくソウルではなく地方の方でお会いしましょうということを申し上げましたけれども、確かに総理は地方の創生、地域の発展にご関心が高いだけに快くプサンでの首脳会談の開催に同意してくださいました。そのことに対しましても大変有意義に考えております。 한국과 일본은 여러 가지 측면에서 비슷한 과제를 안고 있는데 그 중에 하나가 아마도 수도권 집중 문제이고 총리께서 각별히 지역 균형 발전, 지방 발전에 관심이 높으신데 그 점은 저와도 너무나 똑 닮아 있다는 말씀을 드립니다. 総理、韓国と日本はさまざまな面で似たような課題を抱えている国同士であります。その中で最も大きなことが首都圏に集中していることが問題ですけれども、総理やはり格別に地域の均衡の取れた発展、そして地方の発展に高いご関心があることでありますけれども、それは私と瓜二つなのだと思います。 쉽게 공감할 수 있는 사회 문제에서부터 또 경제 문제를 넘어서 안보 문제, 그리고 더 나아가서는 정서적 교감도 함께하는 그런 아주 가까운 한일 관계가 만들어지기를 기대하고 오늘의 정상회담이 새로운 한일 관계를 만들어내는 주춧돌로 자리매김하기를 기대합니다. 환영합니다. イ・ジェミョン大統領におかれましては、このように我々を釜山にご招待いただきました。心より厚く御礼を申し上げます。本当にご対応のところ、時間を作っていただきました。心より厚く御礼を申し上げますし、また、ご列席の政権幹部の皆様方にも厚く御礼を申し上げます。この釜山は、晴れた日には対馬が見えると言われる土地であります。両国の近さを示しておりますし、今、大統領がお話のように、飛行機で2時間で参りました。おそらく私の出身地から飛行機で1時間だろうと思います。本当に極めて近いこの地域におきまして、大統領、先ほどお話のように、ソウルでなくて、地方都市でやろうということが、こういう形で実現しますことを心からありがたく思っております。 대한민국 이재명 대통령님께서 이렇게 저희를 부산에 초대해 주셔서 진심으로 감사합니다. 정말로 바쁘신 가운데 시간을 내주셔서 진심으로 감사하고
그리고 이 자리에 모이신 정부의 간부 여러분들께도 진심으로 감사 말씀드립니다. 여기는 맑은 날에는 스시마가 보일 정도로 아까도 좀 釜山は朝鮮通信使の日本への出発の地でもありました。朝鮮通信使に象徴されるように人と人との活発な交流に支えられながら両国が厳しい環境の中で共通の利益を見出し協力を進めていくことができるということは何より素晴らしいことだと思っております。今年は国交正常化60年でありまして朝鮮通信使を偲ぶようなその歴史を象徴するような催しも行われたところであります。多くの人々が朝鮮の素晴らしい文化とそして日本とのつながりというものに感銘を深くしたところであります。 네, 부산은 조선통신사가 일본으로 출발한 곳이기도 합니다. 조선통신사의 상징되는 활발한 인적 교류에 힘입어 양국이 엄중한 환경 속에서 공동의 이익을 찾아내 협력을 추진해 나갈 수 있으면 얼마나 좋겠습니까? 올해는 한일 국교 정상화 60주년이 되는 해입니다. 조선통신사를 기리는 그런 역사적이고 기리는 행사나 아니면 역사를 상징하는 그런 행사도 이루어졌다고 합니다. 그래서 많은 분들이 조선통신사에 얼마나 훌륭한지 그리고 한국과 일본이 얼마나 가까운지를 다시 한번 감명을 받았다고 들었습니다. 本日発表する共同文書にのっとりまして人口の減少、少子化、高齢化、首都一極集中あるいは農業の農産物の自給率の低さあるいはエネルギーの自給率の低さ等々共通の社会課題の解決にお互いの知恵を経験を生かしてそして解決を見出すようなそのような新しい日韓関係が作られることを期待をいたしております。日韓科学技術協力委員会も再開したいと思っております。 오늘 발표할 문서에 따라서 인구 감소, 저출산 고령화, 그리고 수도권 집중, 그리고 농업, 농산물의 자급률, 낮은 자급률, 그리고 에너지의 낮은 자급률 등등 공동의 사회 문제를 해결하기 위해서 서로 지혜와 경험을 공유하면서 양국 관계를 만들어 질 수 있으면 좋겠습니다. 그래서 양국의 과학기술협력위원회도 재개하길 희망합니다. 私は今日で内閣総理大臣に就任して365日目になります。1年間務めてまいりました。私どもの外交の締めくくりをこうして大統領との会談で終えることができるということの意義深さを本当にしみじみと感じておるところであります。 저는 오늘로 내각 총리 대신으로 취임한 지 365일이 됩니다. 그래서 1년 동안 지금까지 총리직을 맡아왔습니다. 저의 마지막 외교 마무리를 이렇게 대통령님과의 정상회담으로 잘 마무리할 수 있는 것을 대단히 뜻깊은이라고 진심으로 생각하고 있습니다. これだけ極めて近い位置にございますので、日帰りも十分に可能であります。日本と韓国が他のどの国よりも緊密に連携し、頻繁に交流をし、そして毎回シャトル外交の成果が出るような、そのようなことを今後から私どもも努力をしてまいりたいのと思っております。どうぞ本日はよろしくお願いを申し上げる次第です。なお、カレーライスをお褒めいただきましたことは誠に光栄なことでありまして、またご一緒できれば大変に幸せに存じます。 네, 이렇게 대단히 대단히 가까운 위치 관계에 있기 때문에 우리가 충분히 또 당일치기도 왔다 갈 수 있는 것도 충분히 가능하다고 생각합니다. 이렇게 한국과 일본의 양국 관계는 다른 어느 나라들보다 긴밀히 공조를 하면서 그리고 빈번히 완례를 하면서 교류를 하면서 이렇게 매번 만날 때마다 셔틀 외교의 성과를 낼 수 있도록 앞으로 잘 노력해 나갈 수 있으면 좋겠습니다. 그러니까 오늘 잘 부탁드리겠습니다. 그리고 카레라이스에 대해서 칭찬을 해주셨는데 대단히 영광으로 생각을 하고 나중에 또 함께 자리를 함께 할 수 있으면 다시 함께 자리를 함께 할 수 있으면 좋겠습니다. 감사합니다. なお空港に着きましてからここに参りますまでに、イ・スヒョンさんのお墓をお参りをさせていただきました。イ・スヒョンさんが日本の東京の駅において危険を顧みずに日本人を救おうとして犠牲になられたと。
それからもう24年が経っております。人のために自分の命を投げ出すと、そのようなイ・スヒョンさんの高い志と豊かな人間愛に改めて敬意を表する次第であります。 그리고 여기 공항에 도착하고 나서 여기에 오는 도중에서 길에서 이수현님의 묘지를 참배했습니다. 그래서 이수현님은 일본 도쿄의 한 어떤 역에서 또 위험을 무렵쓰다가 일본인을 구하려다가 해서 희생자가 되신 분이신데 그때부터 14년이 되었습니다. 이렇게 남을 위해서 본인의 생명을 목숨을 던질 수 있는 그런 숭고한 뜻과 그리고 또 끝도 없는 그런 사랑에 대해서 이수현님 사랑에 대해서 저희가 존경의 마음을 가지고 있습니다. 改めまして本日の機会を与えていただきましたことに心より感謝申し上げます。 다시 한번 오늘 이런 자리를 마련해 주셔서 감사드립니다.